ఓకే, అవి తెలంగాణ ట్యాంకర్ డ్రైవర్ యూనియన్ ప్రెసిడెంట్ మాట్లాడుతున్నాం. స్వామి, నా పేరు బాబు ఉదయ్ కుమార్. ఏం లేదు, ఈ డ్రైవర్లకి చాలా ఇబ్బంది జరుగుతుంది. ఈ డ్రైవర్ల సమస్య పైన ఏదైతే జియో చేయాలనుకుంటున్నారో అమిత్ షా మరియు మోడీ గారు, అదైతే కరెక్ట్ కాదు. ఎందుకంటే మేము ఉన్న సమస్యలే మేము ఇక్కడ గతి లేక ఇక్కడ ఏం చేయలేక వచ్చి డ్రైవర్ డ్యూటీ చేస్తుంటే మా దగ్గర 10 లక్షలు అనేది ఎక్కడ ఉంది, కేసులు అనేది 10 ఏళ్ళు జైలు శిక్ష అనేది ఎక్కడ అనుభవిస్తాము. మా భార్య పిల్లలు ఏం కావాలో అని మేము కోరుకుంటున్నాము. ఇంకోటి, జియో పాస్ కాకముందే ఏదున్నా కూడా మీరు దయచేసి ఈ పంపు డీలర్లే కానీ అన్నే కానీ దయచేసి అందరు మాకు మద్దతు చేయాలనుకుంటున్నాము. ఈ ట్యాంకర్ డ్రైవర్లు అందరూ మొత్తం శాంతియుతంగా చేస్తాము. ఇక్కడ ఆస్తి దంశాలు కానీ ఎక్కడ అద్దాలు కానీ ఇట్లాంటివి ఏం చేయట్లేదు. మా సొంత నిర్ణయంతో ఆస్తి దంతం ఏం చేయకుండా శాంతియుతంగా మేము ఆపుకుంటున్నాము. దయచేసి మీరు అందరు మద్దతు చేయాలని కోరుకుంటున్నాము. ఇదే కాదు, ఇక్కడ చెర్లపల్లిలో ఉన్న 5 డిపోలు ఏదైతే గ్యాస్ ఉందో, హెచ్పీ గ్యాస్ ఉందో, ఇండియన్ గ్యాస్ ఉందో, బీపీసీ గ్యాస్ ఉందో, ఇండియన్ ఆయిల్ ఉందో, ఇవన్నీ శాంతియుతంగా బంద్ చేయాలనుకుంటున్నాము. స్వామి, రేపు ఏది జరిగినా కూడా దయచేసి మేము కోరేది ఒకటే విజ్ఞప్తి ఏంటంటే, మేము ఓనర్ల దగ్గర పనిచేస్తే ఓనర్ మాకు గ్యారంటీ ఇవ్వగలుగుతా అంటే మేము చేయడానికి మేము రెడీగా ఉన్నాము. దయచేసి మీరు అందరు మద్దతు చేయాలనుకుంటాం. మీరే కాదు, రోడ్డు మీద నడిపించే రవాణా శాఖ అందరు కలిసి కూడా మాకు మద్దతు చేయాలని కోరుకుంటున్నాము. సార్.